บ่ เกิบบ่ใส่ได้พี่น้องเอ้ย ว่าแล้วจ่มได้นี่ เอาสิจ่มอีสัง ว่าแล้วจ่มเจ็บนี่ ตักน้ำ คือมาตั้งอยู่นี่ผู้ย ก็พวกอันนี้ใส่เด้ โอ้ ช่างเขาใส่บ่ ทวิตผู้ยก็อยู่พุ้นพี่น้องเอ้ย ใกล้ๆ แต่ว่าช่างเพิ่นอยากใส่น้ำก็เลยย้ายผู้ยมาไว้เบื้องนี้อีก สั่งนี่ผักหอมป้อม หอมป้อม ผักบุ้ง โดย เนาะ หอมป้อม ผักบุ้ง หอมบัว พี่น้องเอ้ย โดย เพราะว่าหั่นแหละหอมบัว คือแบบของเขาแม่นบ่ แม่น สำบาย เพราะว่าเฮ็ดกินเฮ็ดอยากเนาะ โดย ใส่ในครัวเฮือนน้องเพิ่นก็พอได้แก้ไขพี่น้องเอ้ย เพราะว่าปลูกการเกษตรครอบครัวหลังบ้านเอง ได้ถามหาคนขุดน้ำได้บ่นี่ คนขุด แต่ก็มาถามหาคนปลูกนี่ตอนนี้ ครบ ค่ะ ครบสด เออ ครบจบ แต่ก็ถามหาคนใส่ฝุ่นบัดนี้ ครบจบที่เดิมเลยแหละ ที่นี่นี่แหละ ครบจบที่เดียว เปิดภาพมาพี่น้องเอ้ย มื้อนี้ก็มาพ้อน้องพินกำลังเฮ็ดอีสังอยู่น้อผู้เดียวพุ้นงกๆ เข้าสวนครัวพี่น้องมื้อนี้ พี่น้องมื้อนี้มาพ้อกันยามแลงเนาะพี่น้องเนาะ ก็มาแวะหาน้อง ทางน้องพินเพิ่นอีกคือเก่าพี่น้องเอ้ย ก่อนอื่นเลยก็กราบทักทายสบายดีพ่อแม่พี่น้องเบิดสุผู้สุคนเนาะ บ่ว่าสิอยู่ภายในหรืออยู่ต่างประเทศก็ยินดีต้อนรับเข้าสู่ช่องบ่าวมิกซ์แชนแนลพี่น้องเอ้ย โอเค พี่น้องมื้อนี้ก็แวะมาหาน้องพินคนเดิมพี่น้องเอ้ย ไปหาเพิ่นเลย เข้ามาหาน้องพิน เริ่มปลูกแล้วพี่น้องเอ้ย สวนครัวของน้องพินนี่ ท้าเถอะ เรียบร้อย โอ้ ผักอีขู่นี่ หมดบ่นี่ สบายดีเด้อน้องพิน สบายดี เนี่ย สบายดี เห็นบ่ เกิบบ่ใส่ได้พี่น้องเอ้ย ว่าแล้วจ่มได้นี่ เอาสิจ่มอีสัง ว่าแล้วจ่มเจ็บนี่ ปกติมันสิติดต่อ เซาเลยบ่ แค่นี้ เรียบร้อยพี่น้อง พูนละ ย่าง ตักน้ำ คือมาตั้งอยู่นี่ผู้ย ก็พวกอันนี้ใส่เด้ โอ้ ช่างเขาใส่บ่ ทวิตผู้ยก็อยู่พุ้นพี่น้องเอ้ย ใกล้ๆ แต่ว่าช่างเพิ่นอยากใส่น้ำก็เลยย้ายผู้ยมาไว้เบื้องนี้อีกเนาะพี่น้อง พอแล้ว พอแล้ว ว่านหางจระเข้นี่ โอ้ย บ่มีมือกล้องพี่น้องเอ้ย บ่อนี้ว่าสิหดซอยก็บ่ทันแหละ แล้วนะ น้องเพิ่นนี่บ่ถาเลย เบิ่งแต่ตะเวน ฮะ เบิ่งแต่ตะเวนกัน สำเร็จเนาะ สำเร็จ มีแต่ตัวนี้นี่สิจูดเอาบ่ แต่ได้ ย่าน หากฝนตกเลยพี่น้องเอ้ย เอาขี้เหงื่อมาไว้ก็คือว่าเนาะ จูดก็บ่ไหม้ดอก จูดก็บ่ไหม้ มีแต่พุ้นละ เอาเฟือง หรือว่าแกบเน่า ถ้ามันบ่งามเนาะ โดย แต่ว่าดินแถวนี้งามพี่น้องเอ้ย ดินหั้นงาม แต่ย่านผักบ่งาม ไปออก โอเคพี่น้อง ก็ถือว่าสำเร็จ แต่ว่าบ่าวมิกก็บ่ได้อัปเดตเนาะช่วงนั้น เพราะว่าสาวหนูนาเพิ่นอัปเดตพี่น้องเอ้ย ก็เลยต่อจากคลิปสาวหนูนาปานนั้นแหละ อัปเดตน้องพินเพิ่นเข้าสวนครัวมื้อนี้ เริ่มแล้วพี่น้อง มีแต่เตรียมกะเกียม หาเครื่องหอมเนาะ โดย อยากปลูกหยังแหน่อีกบ่นี่นี่ โต อยากปลูกผักบัวแหละ ฮะ ผักบัว โดยแหละ สั่ง ผักบุ้งบ่ หึ ผักบุ้ง ผักบุ้ง โดย โอ้ อยากปลูกอันนั้นอีก สั่งแหละ ผักหอมป้อม หอมป้อม ผักบุ้ง โดย เนาะ หอมป้อม ผักบุ้ง หอมบัว พี่น้องเอ้ย โดย เพราะว่าหั่นแหละหอมบัว คือแบบของเขาหั่นแม่นบ่ แม่น สำบาย เพราะว่าเฮ็ดกินเฮ็ดอยากเนาะ โดย ใส่ในครัวเฮือนน้องเพิ่นก็พอได้แก้ไขพี่น้องเอ้ย เพราะว่าปลูกการเกษตรครอบครัวหลังบ้านเอง ปลอดสารพิษเนาะ โดย แต่ว่าน้องเพิ่นก็ใส่ปุ๋ยคอกปุ๋ยแรง เคยใส่ฝุ่นอยู่บ่ บ่ มีแต่ปลูกไว้ธรรมชาติเลย บ่ คันมันขี้ร้ายก็เอาขี้หมูใส่ อ๋อ ไปเอาขี้หมู โดย ขี้หมูตามคอกเขานี่ โดย เขาให้บ่ เอาหาขอเขาก็ให้ ขอนำเขาบ่ โดย อ๋อ แล้วเฮาบ่มีหมูก็ขอนำเขา บ่แม่นหมูนะ ขี้หมูแบบขี้ ขี้หมู มัน โดย บ่แม่นหมู แต่ว่า หมูก็บ่มีไผให้ดอก ให้ก็ขอมึงติ บางทีเขาให้ บ่ เขาบ่ให้ มีแต่ซื้อเอาแหละคันอยากได้ เลี้ยงก็ยากเนาะ โดย เพราะว่าหมูนี่ มันกินฮำพี่น้อง กินฮำกินบอน บอนนี่มันอันนั้น เขาเอิ้นว่าบ่มีฮำเลย แต่ว่าบ่มีงบแล้วจั่งเอาบอน แม่นบ่ แม่น ตามปกตินี่มันก็ เอา ไอ้สังเลี้ยงกับบอนกับฮำปนกัน ปนกันบ่ โดย ก็กิน โอ้ จั่งประหยัด เคยเลี้ยงบ่ ซั่นเว้านี่ เคยเห็นเขาเลี้ยง อ๋อ คือว่าเคยเลี้ยง บ่ เคยเห็นเขาเลี้ยง แต่ว่า แต่น้องก็ถามว่าเขาเลี้ยงแนวใดแนวใด เขาก็บอกว่าเขาล้นกับ อ๋อ กับตัวนี้ตัวนี้ อยากเลี้ยงบ่ซั่น อยากเลี้ยงบ่ อยากเลี้ยง หมูเด้ แม่น อยากเลี้ยงหมู โดย เลี้ยงไก่ เลี้ยงบ่ไก่ เลี้ยง ไก่นี่ มันมี เลี้ยงเป็ดเนาะ โดย ถือว่าแก้ไขนั่นแหละซุมนี้เนาะ เลี้ยง แบบมันเป็นนานเนาะนี่ ครึ่งหนึ่งคอกหมู ครึ่งหนึ่งคอกไก่ ครึ่งหนึ่งคอกเป็ด อ๋อ ความฝันเหรอ โดย มีแต่ความฝันหั่นแหละ ความจริงไม่มี สบายดีบ่าวสาย สีมือบ่าวมิกแหละนี่ น้องพินบ่ได้ซอยหยังเลยพี่น้องเอ้ย โดย น้องบ่ได้ซอยอีหยัง แต่น้องแนะนำให้อ้ายปลูก เออ ยังใส่ฝุ่นบ่ บ่าวมิกนี่ เออ ยังใส่ฝุ่นอยู่ตอนนี้ ยังเลิกบ่ ฮะ เลิกความหวานใส่ขนาดพักบ่ สบายดีเด้อ สบายดีสาวนุ่น สบายดีเด้อ น้องบุษบา พี่น้องเอ้ย รอบแลง รอบค่ำ รอบมืดมื้อนี้ ใส่ฝุ่นไปจักกิโล หึ ไม่มี น้ำตาลกับ ไม่ได้ชั่ง ไม่ได้ชั่งหรือ ไม่ หนูไม่มีตังค์ บ่ใส่ก็งามอยู่ดอกพี่น้อง เพราะว่า ถ้าดิน เบิ่งบัดมันใหญ่ก่อน ก่อนสิว่า ย่านแต่บ่งามพอดีเลย ถ้าบ่งามก็บ่เป็นหยังพี่น้อง เพราะอีคู่มันงามอยู่แล้ว มันบ่เลือกคนปลูกนะ เพราะอีคู่ ถ้าบ่งามก็ลกถิ่ม ยังมาปะทะกับ โอ้ ลกถิ่มเสียดาย แฮ่ นั่นบ่งามเด้ เอ้า เฮาก็รักษาต่อ คันบ่งาม บ่แม่นเฮาสิลกถิ่ม เสียดาย บัดนี้ได้ถามหาคนขุดนานได้บัดนี้ คนขุด แล้วก็มาถามหาคนปลูกอีกบัดนี้ ครบ ค่ะ ครบ ครบสด เออ ครบจบ แล้วก็ถามหาคนใส่ฝุ่นบัดนี้ ครบจบที่เดิมเลยแหละ ที่นี่นี่แหละ ครบจบที่เดียว แต่ว่าเบื้องหลังนี่น้องเพิ่นอยากปลูกหมากพริกบ่ โดย นี่ระเบียบหมากพริกอีสังนะ มีแต่ยังทันใหญ่ บ่ทันใหญ่ โดย อ๋อ อยู่นานหนองอันนั้นบ่ หนองจันทนา เพราะว่าถ้าเบี้ยหมากพริกใหญ่แหละ ปลูกหมากพริกหมากเขือเนาะ โดย เบื้องนี่นี่ แต่ว่าเบื้องนี้น้องเพิ่นสิปลูกผักพี่น้อง ปลูก เอ้ย บ่ได้ดอก มันห่ม ฮะ ไก่ห่มลำไย มีแต่เฮ็ดฮ้าวมื้อหน้าบ่มิก เบื้องนี้ก็ปลูกได้ส่ำนี้นี่แหละ เออ เฮ็ดฮ้าว ส่ำวิดห่ม เด้ มังน้ำเด้ เฮ็ดข้างหั่นน่ะ ข้างมังน้ำเด้ โอ้ น้องเพิ่นก็สิได้หมากลำไยหั้นแหละ แม่นบ่ แม่น เอาหมากลำไย เอากับไม้ก็ได้ มิดเฮ็ดข้างส่ำนี้ คันหมากน้ำคืนนี่ซ้ำน้องสิกิน เออ บ่ โอ้ เฮ็ด บ่มี เฮือนสนิทเด้ หมากน้ำเต้าซ้ำสิกิน บ่มีไม้เนาะ ถ้ามีไม้นี่มื้อหน้าสิเฮ็ดข้างเลย นั่นแหละ มื้อหน้าไปตัด บ่มิกมื้ออื่นเนาะ เอ้ หมากเล่นก็มีได้พี่น้องนี่ หมากเล่นเนาะ มีหมากเล่น มีหญ้าครบสุดเลย พอดีแล้ว หมากเล่นก็ขึ้นข้าง หมากเล่นก็มี หมากเล่นนี่ก็เป็นข้าง พอได้กินอยู่คันปลูกกะ แต่ว่าข้างเฮือนน้องนี่หัวสิงไคหลายพี่น้องเอ้ย งามนี่ นี่ขนาดว่าขี้ร้ายสุดได้นี่เนาะ อันนี้มันขึ้นงามก่อนหมู่เด้ เออ ก็เก่าแหละ แม่นบ่ คันขยายปลูกมันก็งาม อยู่หั่น อยู่ใกล้ๆทางหั่นก็น้องขยายปลูกหัวสิงไค บ่ ปัญหาก็ขยายปลูกเลยแถวแคม เพิ่นจะสิบ่ให้ไก่เพิ่นเข้ามาเด้ ตามหล่องแคม ปลูกหลายไก่เป็นสินค้า สินค้า แต่ว่า ลงตลาดเด้ หลายคนขอหุ้นอยู่ทาง เขาขอ เขาว่าตัวเองสิปลูก ปลูกต่อแต่น้องก็ให้ แนวน้องปลูกน้องให้ง่าย คนคือน้องคนมักให้ง่าย เออ เฮาแบบว่า แต่ว่าเหลือ ทำบุญ เหลือกินก็แจกจ่ายพี่น้อง แต่ว่าเขาก็บ่ได้ขอไปกิน เขาก็ขอไปปลูก ขอไปกินนำ ขอไปปลูกไปกิน เวลาเขาอยากใส่ซั่งแหละ อยากใส่ซี้นบ่ เขาบ่มีหัวสิงไค เขาก็มาขอ บ่แม่นว่าน้องสิขี้ถี่ก็บ่แม่น น้องก็ให้เขาเอาเองแหละ บ่แม่นน้องสิเอาให้ ดีๆ ถือว่าความจิตใจของน้องก็แบบช่วยเหลือเพื่อนมนุษย์เนาะ โดย นี่แหละผลบุญ จักหน่อยมันตามมาเนาะ บ่าวบิ๊ก คิดดี ทำดี ได้ดี อันนี้พุทธเจ้าเพิ่นยังสอนเด้ ทำชั่วได้ชั่ว อันนี้ ทำชั่วได้ดีบ่ แต่น้องบ่หันขอได้นำผู้อื่นเด้ บ่หันขอ บ่เป็นหยังนะ แล้วแต่ คันเขาเต็มใจให้แบบเขาเอาไปให้แบบเฮาบ่ได้ แบบว่าเฮาบ่ได้ขอ เขาเอามาให้น้องเอา คันสิให้น้องไปขอว่า เออ น้องอยากได้ตัวนี้ตัวนั้น น้องบ่ขอ ดีกว่าแบบคันมีแนวดีกว่าน้องปลูกเองเฮ็ดเอง คักอันนี้เนาะ ตำสิเกือก คุยก็พอคุย เบื้องหลังนี่เขาเฮ็ดนาบ่ เบื้องหลัง เฮ็ดนา เบื้องลุ่มนี่เลน แต่อยู่เทิงหั่น เป็นเลนเนาะ แม่น แต่ก่อนคือว่าเป็นหนองบ่ แต่ก่อนแม่นบ่ อยู่นี่เป็นหนองแต่ก่อน อ๋อ เขาถมบ่จ๊ะ นี่เขาดูดเขาถม เออ หมู่เขาก็ปล่อยเลยเนาะ แม่น มันสิบ่มาทางนั้นเฮาบ่ มาแต่มันบ่เข้า กำลังเห็นมื้อนี้ เฮ็ดคือหมู่บ่เจ็บหลายมื้อนั้น มันถ่าอันนั้น ตะนางนี่บ่ค่อยจะเลย ทางนี้ยังบ่ทันอันนั้นนะ เออ แสดงว่าเขาก็ปล่อยแน่และสันหมู่นี่ แบบ บ่ เขาบ่ได้ปล่อย แต่มันออกแต่คอกหั่นติ ออกแต่คอกบ่ เลย อ๋อ มีแต่เห็นก็บ่เป็นหยังดอก ไล่มัน มันก็หนี คือแบะหั่นแหละ แต่ละมื้อหาเลาะกินกะตาสบู่ สบู่กินบ่ กิน แบะ แบะ เอาแบะเขาปล่อยบ่ แม่น เขาปล่อย เขาบ่ได้จับ บรรยากาศยามแลงพี่น้อง ก็คลิปนี้ก็บ่ได้มีหยังหลายพี่น้อง ก็มีแต่ปรึกษาเรื่องฮั้วเรื่องสวนน้องนี่แหละ แต่ว่าน้องอยากปลูกหยังแหน่หยังแหน่เนาะ เออ ก็มีอยู่ บ่าวบิ๊กสิจัดให้ตามคำขอ แม่นบ่ งานนี้บ่าวมิกทุ่มสุดตัว มีอีหยัง จักสิไปขอนำไผแหละ เออ มีอีหยัง บ่าวมิกก็อยากซื้อให้น้องอยู่พี่น้อง คือ FC ก็เคยบอก คอมเมนต์มาหลายอยู่ แต่ว่าบ่าวมิกก็มีแต่ตอบกลับ เพราะว่าบ่าวมิกเองก็บ่ทันมีงบเนาะ นะว่าบ่ทันมีงบทางบ่าวมิก แล้วว่ารายได้ก็บ่ทันออกพี่น้องเอ้ย แต่ว่ายังรอท่าอยู่ตอนนี้ก็ ถ้าว่าได้รายได้จากช่องก็สิได้มาช่วยเหลือน้องเพิ่นอยู่ดอกพี่น้องเอ้ย บ่ ก็น้องย่านเขาบ่ได้ขายอยู่นี่ ในสังในผักบุ้ง มีแต่พู้นแล้ว ในผักหอมป้อมเขาย่านมีแต่อยู่นอกหั่นติ เออ คันบ่าวมิกว่า มื้อมีสักวันหนึ่งดอก บ่าวมิกสิไปหารับจ้าง แล้วก็ไปซื้อในผักมาให้น้อง แม่นบ่ สิได้ลงทุนไปรับจ้างแล้วนะ กำฟังเบิ่ง ถ้าอ้ายมีบางทีก็สิซื้อมาให้เด้อ ถ้าบ่มีก็อย่าถามเด้ บ่ถามดอก น้องมีเงินน้องก็ซื้อเอง ใจก็อยากซื้อให้น้องเพิ่นอยู่พี่น้องครับ มาแต่ละเที่ยวก็คือ แต่ว่าบ่าวมิกเองก็ ถุงกะโลหนึ่งก็แพงติ บ่ ซื้อเป็นถุงเลย ซื้อเป็นถุง มันก็บ่พอสิแพงดอก เออ คันซื้อเป็นถุงมีตัวถุงน้อย คันขนาดน้อยก็มีถุง มีตัว 10,000 คันบ่ขึ้น คันลองเบิ่งไปตามเบิ่งในห้างอีก มันสิขึ้นบ่ มีแต่ว่าสิได้ให้บ่าวมิกเพิ่นไปรับจ้างก่อนจักมื้อหนึ่ง ไปซื้อในผักมาให้น้อง ทุ่มเทปานนั้นนะ เท่เด้ สุดตัวเด้ จักหน่อยน้องขุดแถวนี้พอดีเลย น้องพินก็สานฝันท้าทางนี้ บ่าวมิก พ่อ ก็ แบกภาระทางนั้นเด้ หาเงินมา บัดมันใหญ่มากก็กินนำกัน ส่วนหดก็ ส่วนหดเดี๋ยวน้องสิเฮ็ด ถ้าได้มาหาก็ได้มาแบ่งเอาอยู่ดอก คันแม่นเว้าหยอกน้องไปนั่นแหละพี่น้องเอ้ย พอได้ม่วน พอได้ม่วน โอ้ คันมันงามก็ บ่ได้ซีเรียสเนาะ แต่น้องเพิ่นก็คนจิตใจดี แต่ว่าคันมีก็อยากให้ แต่ว่าทางทีมงานเฮาก็บ่อยากให้น้องคิดหั้นนะ แต่ว่าทีมงานมาหาแล้วบ่มีหยังไปให้แล้วสิเกรงใจทีมงาน บ่ให้คิดจังซั่นเด้อ โดย แต่ว่าทีมงาน เกรงจมเกรงใจ มีหยังก็กินไป มีหยังก็กิน ที่ก็ว่าทีมงานมานี่ บ่มีแนวกินแนวยาก็บ่ได้ว่า บางทีก็ทีมงานทางอ้ายบ่าวอนงเพิ่นมา เขาก็ซื้อของกินของอยากมาให้น้องคือเก่าหั่นละ แต่ว่าน้องมีแต่รักษาตัวเองดีๆ สุขภาพหั่นแหละ รักษาสวนครัว รักษาจิต เนี่ย รักษาใจ คิดหลายว่ะ เจ็บหัว รักษากาย คิดหน่อไม้ คิดอีสังหน่อไม้วะ ฮะ โอ้ อ้ายบ่ฮู้ดอก เนี่ย ความคิดน้องมันมีหลายชนิด แนวใดหลายชนิด บ่จักสิเล่า ประเด็นที่หนึ่งยกหัวข้อมา ที่ว่าหลักๆแฮงพาให้เจ็บหัว คิดหยัง อันใดที่ซอยแก้ได้ก็สิซอย อันใดที่ซอยแก้บ่ได้ก็ บ่จักสิเว้าแล้ว น้องเพิ่นว่าได้มาเฮือนก็คิดพี่น้องเอ้ย คิดว่าบ่มีเงินสิปลูกต่อบ่ หรือว่าแนวใด ก็ฟังเบิ่ง แต่ว่า มันน้องคิดหลายชนิดนี่ เบิดเซาเลยติคิดนี่บัดนี้ กะสิพยายาม พยายามนะ โดย ป้ายก็ติดเอาออกก็เด้ เอาแบบติดหลายกะรู้สึกว่ามันวินหัว บ่ได้ ขึ้น ติดส่ำเฮาส่วง เฮาก็แกะออกก็ได้ แต่ปกติแหละ คันแผ่นหนึ่งหันติดได้แต่ปกติเนาะ ละช้าสุดบ่ให้ติดตั้งแต่ 4 ชั่วโมง คันบ่มีแท้ให้ได้ 4 ส่ำมันหมดฤทธิ์ก็เฮาจิกออกก็ได้แล้วแต่นี่ จิกออก ติดหลายก็บ่ดี มันสิดูดซึมเด้ จะได้ว่าคิดหลายเป็นโรคซึมเศร้า เป็นจั่งใดบัดนี้ อ๋อ ยังสิซึมเศร้าอยู่บ่ส่ำนี้ ฮะ บ่ โอ้ ความคิดคูณสองคูณสามขึ้นเด้ ได้ไม้มาก็คิดบัดนี้ เจ๊น้อยว่าได้นานผักไม้ก็คิด ยึดว่าอย่านานผักบ่งามนี่ แฮงหนัก งาม แฮงหนักกว่าเก่า งาม บัดนี้ บ่มีปลูกก็ยังบ่งาม เอาเลย หยอก บ่มีสะยาง แต่ว่าดินนี่ก็งามอยู่ เพราะว่าดินใหม่พี่น้อง ดินยังใหม่ ปลูกไป อีกอย่างก็ยามฝนนี่ เฮาปลูกตามไร่ตามสวนก็บ่แม่นว่าสิมีอันนั้นเด้ บ่ได้มีฝุ่น บ่ได้มีแกบมีสังเด้พี่น้อง มีแต่ปลูกในนี้เลย ตามดินอันนี้เลย ปลูกเสียหญ้าแป้นแล้วก็ปลูกเลยเนาะ โดย ตามไร่ตามสวนก็งาม เพราะว่าตกฤดูฝนแล้วพี่น้องเอ้ย มันบ่คือฤดูแล้ง ถ้าฤดูแล้งนี่สิต้องหาแกบหาเฟืองมาจูดแม่นบ่ เพราะว่ามันบ่มีอันนั้นเด้ ย่านมันขาดน้ำ เพราะว่าดินมันฮ้อน ยามแล้ง มันก็ได้หาแนวปก บ่คือยามฝน แต่ยามแล้งหั่น เวลาปลูกผักมันขึ้นงามไวกว่ายามฝนอีกแหละ แม่น เพราะว่าฝนมันตกดินเลยเด้ โดย อันนี้มันเทิงฝนเด้ ก็เลยมันอันนั้น ยามฝนปลูกผักตามฤดู เอ้า ปลูกหมากอึ ปลูกหมากถั่ว ปลูกหมากอันนั้นแหละ สิ่งใดที่ว่ามีในเฮือนเฮา นี่ หมากอึนี่ปลูกตามแคมฮั้วนี่ ปลูกตามแคมฮั้ว บ่ามันขึ้นแล้วก็ปูนเฮ็ดข้างมาทางพุ้นเลย เฮ็ดข้างเมือทางหลังพุ้น ถือว่ากว้างสมควรเด้นี่เนาะ บ่าวมิกเนาะ โอ้ นานน้องไม้ยังบ่ได้กว้างเนาะ บ่ได้กว้างส่ำนี้ดอก นานน้องไม้ก็ นานน้องพินนี่ 30 ปลูก 30 ปลูกนะ หาเวียกให้น้องเพิ่นเพิ่มอีก เหลือเฟือ เหลือเฟือ จัดหนักจัดเต็มเลยแล้วเนาะ อ่ะ ทางแม่สร้างกลับแล้วบ่ แม่น กลับ กลับ เพิ่นสิไปเอาเครื่องมานอน นอนอยู่ไส นอนอยู่นี่เลย โอ้ นอนเฮือนน้องนี่แหละ นอนเฮือนน้องบ่ เลย เออ แต่ว่าเที่ยว เพิ่นเที่ยวกะมันไกลพี่น้อง แต่ว่าเฮ็ด ถ้านอนประจำกะสำบาย เพราะว่าส่วนหลายสร้างกะในนี่แหละ เออ คันคนในบ้านนั่นใครเด้ ต่างบ้าน ต่างบ้านหั้นต้องได้ว่าไปเที่ยว คนบ้านเดียวนี่มัน เที่ยวไว้เนาะ บ้านเดียวมันใกล้เด้ บ่ได้นอน ไอ้แดงมันใกล้แล้ว ลาวก็พาอยากเฮ็ดให้มันแล้วหั่นน่ะ ลาวจังพักนอนนี่บางทีก็ เพราะว่า ข้อยก็บ่ได้ว่าอิหยังดอก ของกินของอยาก มีแจ่วมีจุ เฮาก็เลี้ยงกินนำกัน คือเฮาเคยกิน มีแต่นี่แหละ หากินให้สร้าง บ่มีหยังก็ตำแจ่ว ไปหาขุดหน่อหมอกหน่อไม้หั่นแหละ แถวภูแถวผาแถวป่าแถวดง มื้ออื่นสิเอาเสียมมาเด้ มื้ออื่นนี่ ไปเลาะเบิ่งหน่อไม้แถวนั้นสิโดน หน่อไม้ กัน แม่น นี่เขตนาซาวนูนานี่ แม่น หลายได้ อ้าว หลาย ใกล้กันกับนาไอ้อิหยังแหละ เอ๊ะ อิหยังแหละ ลืมชื่อไปเลย ไอ้ทุก สิโดน ไอ้ทุกอันนี้ ทางหัวตะกลอก ต้นสะเซ โดน หา พอมาต้ม ต้มให้สร้างเพิ่นได้มื้ออื่น กินจ้ำแจ่ว หรือว่าแกง ซุปก็ได้ ได้ซุป ซุป คั่วก็ ได้หลายชนิดได้หน่อไม้นี่ก็ หาไปจังซั่นแหละ เฮาสิซื้อก็บ่มีเงินเด้ แม่นบ่ แต่เช้าได้ เกียม จะได้ว่าเป็นคือดอกเห็ดเฟืองอีก เกียมเดินทางได้ แม่น เกียมไปออกเดินทางได้ ได้มื้ออื่น น้องเพิ่นก็ไคแน่ ช่วงนี้แหละ อีสังแหละ สิฮอด ฮอดแหละอาทิตย์ปลายเนาะ บ่เคยออกไปหาของกิน บ่ พอดีมื้ออื่นจัดหนักเลย แต่ สิพาไปดอกกับทีมงาน บ่แม่นว่าบ่อยากไป แต่เวียกหลายก็เลยบ่ได้ไป มันยุ่งยากเด้ มันบ่ติ บ่ติ แต่มื้ออื่นเอื้อยสิปิดประตูเวียกที่ยุ่ง ไปก่อน ไปหากินให้สร้างเด้เนาะ เนาะ เออ จะได้เพิ่นบ่มีแนวกินเด้ พอได้น้ำมัน น้องหาเอื้อยเฮ็ดของกินให้สร้าง คันได้หลายก็ให้บ่าวแน่ แม่ บ่ขี้ถี่ดอก บ่ได้ใจดำปานนั้นดอก สงสัยสิได้ขุดเองซั่นบ่จัก แม่ว่ามีกุ้งโตอีกมื้อนี้ เพราะว่าพอมันสิฮ้อนแดด กะน้องเพิ่นกะ เอ้า ตอนแลงๆ นี่กะม่วนเด้ แบบ มันสิค่ำโพดอีกอยู่ บ่แล้ว กลางเว็นนี่ ไปแต่เช้าๆ แล้วแหละ แต่เช้า จักโมง ส่ำตื่นได้ เอาแหละ ส่ำตื่นได้ ส่ำไป 9 โมง หยอกกันแล้ว เออ กิน กินข้าวปลาเลย ที่บ่าวกับจักสิมาส่ำใดก็บ่ฮู้เนาะ ที่ว่ามาแต่เช้า เบิ่งตาม ผัดมาสวยเด้ ผัดว่ามาสวย ผัดถึงมาแต่เช้าเด้ มันก็จังซั่นเนาะ มีแต่รอลุ้นรอเบิ่งมื้ออื่นพี่น้อง ทางทีมงานสิไปหาหน่อไม้กับน้องพิน เฮ็ดเฟืองบ่ได้หา กะเบิ่งนำเลยก็มี กะเบิ่งเลยก็ได้ ถ้ามีก็หาเลย เพราะว่า เออ แกงป่นกับหน่อไม้ก็แซ่บเด้ เพราะว่าหาสองอย่างเลย แม่น เพราะว่าหาอาหารบ้านนาเฮาให้ทางสร้างเพิ่น นี่แหละก็เบิ่งกันนั่นแหละ เอื้อยน้องเฮาก็เนาะ โดย คือแม่น้องจันทนาเพิ่นผู้เดียวก็บ่ไหว แม่น ที่เพิ่นที่เฮาและเฮาก็ซอยเพิ่นแหน่ เฮาก็เป็นน้องเด้ คือพวกเอื้อยก็บ่ได้ถิ่มบ่ได้ปะก็มาทุกมื้อ เพราะว่าอ้ายบ่าวอนุเนาะ เพิ่นก็มอบให้ทางเฮา คือมื้อนี้แหละ เนี่ย ซอยได้ก็ซอยไป แยกย้ายน้ำให้แขกให้คนเพิ่น กับน้องเพิ่นก็ย้ายมื้อนี้ ถือว่าซอยเหลือกันไป โอ้ย ยามไอ้สันเข้าเฮือนใหม่พุ้น คนเต็มเลย มีแต่สิถืออันนั้นรถเละ บ่จักน้ำ บ่จักให้เงินเบี้ย ถ้าได้ขึ้นเฮือนก็ที่ ถ้าแล้วได้ขึ้นเฮือนใหม่ก็ทีมงานก็ได้มาอยู่ ถือว่ามา แต่บ่มีหยังสิกินหั่นติ ก็เบิ่งก่อน ก็บ่ได้ว่าเรื่องแนวกินดอก มาร่วมยินดีนำ มาร่วมยินดีนำ ที่ว่าได้ขึ้นบ้านใหม่ คือแบบอยู่บ้านนั่นแหละ ก็น้องน้อยน้องใหม่ก็เพิ่นก็ได้เชิญไปเนาะ ขึ้นบ้านใหม่เพิ่นว่าไง เพิ่นก็ประมาณ 2 เดือนเนาะ เดือนหนึ่ง เดือนหนึ่งบ่ แม่น เดือนน้องน้อยน้องใหม่ก็สำเร็จ แต่ว่าเพิ่นก็สำเร็จเฮือนก็บ่พอเท่าใดพี่น้องเอ้ย ก็คือ โศกสองซ้อนเลย โศกสองซ้อน ไปอยู่นำผัวซ้ำ สุดท้าย เลยก็บ่ได้นอนเฮือน เลยบ่ได้อยู่ซ้ำ บ้านใหม่ ไปน้องน้อยเด้ แต่ว่าจังซี่แหละ แบบมันมีซองเด้ มันต้องมีผู้อยู่มีผู้ไป แม่นเด้ เนาะ ผู้เป็นเอื้อยเสียสละให้น้อง แม่น ให้น้องอยู่เฮือน บัดน้องเด้ จังได๋อีสะ แล้วน้องคิดจังได๋ บ่ น้องคิดในใจ คันสมมุติว่าเฮ็ดเฮือนแล้วก็น้องคิดว่าน้องสิหาเงินส่งหนี้ให้มันแล้วก่อน แต่ว่ายังมีภาระ โดยยังมีภาระ ภาระกับบ้านนี่บ่ สมองเต็มกว่าสิเว้าภาระอีก แม่น ปัญหาเนาะ หนี้สิน ล้อมรอบกายน้อง ปกติแหละ ก็ ผ่อนคลายไปนำ เนาะ แต่ก็อยากให้น้องหั้นปล่อย ปล่อยวาง นำ บ่คิดหลาย โดย มีแต่ คิดหลายจนเอาสุขภาพร่างกายเฮาอย่าซื้อ แต่ว่าทางอ้ายบ่าวน้อง คิดหลายจนอีสังเลย แต่ทางอ้ายบ่าวน้องเพิ่นก็เว้าหั้นนะ ก็ว่าทางผู้ใหญ่ใจบุญ แล้วว่าอยากซอยเหลือ ถ้าอยากให้แล้วเฮือนแล้วซานนั่นแหละ คือสมมุติว่าน้องแล้วเฮือนแล้วซานแล้วก็บัดนี้เฮาก็สิบ่ได้หาเงินเฮ็ดเฮือนเฮ็ดซานหั้นนะ ก็พอได้หาเงินใช้หนี้ใช้สินไป ถ้าว่าบ่มีเนาะ โดย ก็ถือว่าเหื่อแฮงเฮาเองสู้อีกหั้นแหละ โดย ก็มีแต่ส่ำนั้นแหละพี่น้องเอ้ย คลิปนี้ก็ทางบ่าวมิกก็สิได้จบคลิปก่อน เพราะว่ามันก็เลยเวลาแล้ว ค่ำมืดมาแล้วพี่น้องเอ้ย ก็มีแต่พักผ่อนเด้อ โดย ทางทีมงานก็สิได้กลับก่อนเด้อ โดย สบายดี โดย โอเค พี่น้อง สำหรับคลิปนี้เนาะ บ่าวมิกก็บ่ได้มีหยังหลายคลิปนี้ก็เนาะพี่น้องเนาะ ก็มีแต่สัมภาษณ์น้องพินเพิ่นนี่แหละ เรื่องสวนครัว แล้วก็ปรึกษาว่าสิปลูกหยังแหน่หยังแหน่ในคะนาน้องเพิ่นนี่ แต่ว่าน้องเพิ่นก็อยากปลูกทางหอมบัว แล้วก็ผักอันนั้น ผักบ้งพี่น้อง หอมป้อมหอมซังนั่นแหละเพิ่นว่า แต่ว่าบ่ทันมีเบี้ยตอนนี้ แต่ว่าทางทีมงานก็ฟังเบิ่งก่อนเนาะ ถ้าว่าบ่าวมิกเองมีเงินหรือว่ามีทุนเองก็สิได้ซื้อให้น้องเพิ่นพี่น้อง แต่ตอนนี้บ่าวมิกก็บ่ทันมีเนาะ มีแต่มาอัปเดตให้เห็นนี่แหละพี่น้องเอ้ย พี่น้อง สำหรับคลิปนี้ก็ขอขอบใจผู้ใหญ่ใจบุญเนาะ ที่เข้ามาสู่ช่องบ่าวมิก แล้วก็เป็นกำลังจิตกำลังใจ แล้วว่า FC ทุกๆท่านเนาะ ที่เข้ามาคอมเมนต์ หรือว่าหลายๆเนาะ ที่เป็นกำลังใจให้บ่าวมิก ก็ขออวยพรให้ FC ทุกๆท่านจงมีสุขภาพแข็งแรงเนาะ ปรารถนาสิ่งใดก็ขอให้ได้สิ่งนั้น ให้สมดังใจปรารถนา เงินคำไหลมาเทมาเนาะ โอเค พี่น้อง สำหรับคลิปนี้ก็สิได้ขอตัวลาก่อนเนาะ ก็สิขอกล่าวคำว่าสบายดีเด้อพี่น้อง บ๊ายบาย